너희들과 널 사이가 없어. 나무를 팔아서 우리 누나 댕길 사와야 하거든. 옳지. 내 고소한 풀씨를 주지. 빨리 가야지. 빨리 가야지. 어? 뭘까? 그거 참 이상한데? 이야, 네가 내 말을 흉내냈니? 예, 아, 예, 와, 요, 에, 에. 내가 흉내냈을 게 뭐야? 네가 흉내냈지. 내가 흉내 뭐야? 내가 흉내 에. 이야, 새가 어떻게 사람같이 말할까? 야, 앵무새가 틀림없구나. 야, 야, 나하고 같이 장마당에 가서 나무를 팔고 우리 집으로 가자. 어? 나무 사시오! 나무요! 나무 사시오! 나무요! 야! 그거 좀 보라! 그거! 오는 거! 야! 그거 있잖니! 새빨간 꼬리 말이야! 그거! 야! 나무 사시오! 나무 사시오! 얘야! 앵무새가 파는 나무를 내가 사겠다! 앵무새를 이렇게 보기는 처음이로구나. 어? 앵무새가 얼마나 똑똑한지 몰라요. 그래. 참 누나, 응? 내가 장마당에서 멋있는 거 사왔거든. 뭔데? 자. 아니, 이건 댕기가 아니냐? 아이, 어? 컸구나. 한 녀석도 철부지로만 알았더니 벌써 누나 생각까지 다 하고. 그 댕긴 독새 할아버지가 오는 날 누나가 매라고 사온 거예요. 그래. 덕새 할아버지가 언제 오시나요? 이제 덕새 할아버지가 새밤 자면 누나 선발 온다. 이야, 그래요? 난 앵무새한테 인사말을 배워주었다가 덕새 할아버지를 잘 맞이할래요. 뭔 녀석도. 덕새 할아버지 안녕하십니까? 아버지 안녕. 먼 길에 수고하셨습니다. 어디에 수고하셨습니다. 이야, 잘해 잘해 아주 잘해. 우리 앵무새가 똑똑하거든. 자, 다시 한번. 먼 길에 수고하셨습니다. 먼 길에 수고하셨습니다. 옳지. 어서 오십시오. 옳지. 어서 오십시오. 아니, 옳지는 빼고. 아니, 옳진 빼고. 야, 넌 내 말의 뜻도 모르고 흉내만 내다간 안 돼. 그러단 큰일 쳐. 오늘은 그만하자. 자, 말 잘하는 앵무새는 다씨를 먹고 말 못하는 너희들은 풀씨나 먹어라. 홍남아, 빨리 가서 할아버지 보고 저반 잡수시리라. 알겠어. 왜 아직 안 오실까? 안녕, 하심.
부서진 걸 보니 구글 더적지를 먹었구나. 놈의 앵무새가 못하는 짓이 없구나. 할아버지, 앵무새 이마가 부서졌어요. 그 앵무새를 날려보내라. 예? 그놈의 앵무새가 앞으로 무슨 일을 저지를지 모르겠다. 할아버지, 고조 나쁘네. 할아버지, 고조 나쁘네. 보라요, 세상에 앵무새처럼 똑똑한 새가 어디 있어요? 봉남이 할아버지! 봉남이 할아버지! 저기 당나귀 탄 할아버지가 와요! 어? 예, 봉남아. 너고 앵무새에게만 정신을 팔지 말고 노인이 들어서면 인사도 깍두지 하고 잘 맞아들여야 한다. 응? 예, 다 준비됐어요. 이리야. 이제 독새 할아버지가 들어서면 꼭 배워준 대로 잘해야 돼. 아이고, 이거 먼 길에 수고하셨소이다. 예, 편안하셨소이까. 예. 독새 할아버지 안녕하십니까? 예. 독새 할아버지 안녕하십니까? 예. 먼 길에 수고하셨습니까? 예, 예. 어쩌셨죠? 예, 예. 아니, 새가 다 인사를 하다니. 과연 듣던 바대로 레저리 아주 밝은 집안이로군. 그 정말 희한한 새를 가지고 있어이다. 예. 자, 어서 방으로 들어가십시다. 예, 예. 어서요. 아, 땀이나 식히고 천천히 들어가지요. 아, 덥다. 이렇게 레저리 밝은 집과 사돈을 맺게 되는 것이 더없이 기쁘게다. 이놈! 어? 이마가 부서진 걸 보니 구글 도적지에 뽑았구나. 저 새가 부서진 내 이마를 보고 하는 소리가 아니요? 아니, 예, 봉남아. 야, 참, 그런 말 하면 안 돼. 어참, 앵무새 앵무새로군. 어디서 주워들은 소리를 가지고 여기 와서 외우다니. 정말 그놈이 못하는 소리가 없군. 그놈이 못하는 소리 없군. 미끼 놈. 저놈 봐라. 고얀 놈. 고얀 놈. 그만 다치지 못해. 어? 그만 다치지 못해. 이 바보야. 이 바보야. 아이고, 뭐 바보? 이놈, 좀 불러가. 이놈, 좀 불러가. 아이고, 뭐냐. 그러지 않아도 물러가나. 야, 이놈. 에이, 이놈. 이런 집과 사돈을 맺다니. 아이고, 이렇게 망신해보기는 처음이로구나. 할아버지, 이 일을 어떻게 하면 좋아요? 할아버지가 다 일러주실 때 왜 내가 새겨듣지 못하고 저런 바보를 똑똑한 새라고 생각했을까? 네가 뭘 잘못했는지 알기나 하니? 남의 말을 뜻도 모르고 졸졸 따라 외우기만 하면 일을 망칠 수 있다는 걸 똑똑히 알아야 돼. 어서 너 갈 대로 가거라.